بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وعلى آله وأصحابه أجمعين ومن تبعهم بإحسان إلى يوم الدين. أما بعد. السلام عليكم ورحمة الله وبركاته. އަދި އަނެއްކާވެސް ކުޑަކުޑަ މި ބްރޭކަކަށް ފަހު އަޅުގަނޑުމެން ޓެކްނިކަލް މައްސަލައަކާ ދިމާވެގެން ކަނޑާލަން ޖެހުނު. އަނެއްކާވެސް ހުރިހާ އެންމެހާ އިއްޒަތްތެރި އަޚުންނާ އުޚްތުން މަރުޙަބާ ދަންނަވަން. އަދި އަޅުގަނޑު ވާހަކަ ދައްކަމުން ދިޔައީ، އެކި އެކި ފިތުނަތައް ހުށައެޅޭ ހިނދުގަ އަޅުގަނޑުމެން ޢަމަލުކުރަން ޖެހޭ ގޮތާ ބެހޭ ގޮތުން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ފިތުނަތަކުގެ ވާހަކަ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފަވަނީ، އެކަލޭގެފާނުގެ ޒަމާނާ އިސްލާމީ އުއްމަތް ތާރީޚީ ގޮތުން ދުރުވެގެން ދިޔުމާ އެކުގަ، ދީނުގެ ކަންކަން މީސްމީހުން ދޫކޮށްލާ، އަދި ޣައިރު ދީންތަކުގެ އެންމެހާ ކަންކަން އަޅުގަނޑުމެން އިސްލާމުންގެ މައްޗަށް ގަދަވެ، އެމީހުންގެ ގޮތްތައް ރީތިވެ، އެމީހުންގެ ވައްޓަފާޅި އަޅުގަނޑުމެންގެ މައްޗަށް ރުހުމުގަޔާ ނުރުހުމުގަޔާ ތަންފީޒު ކުރެވޭ ޙާލަތްތަކަށް ދިޔައިމަ، އިސްލާމީ އުއްމަތް ނިކަމެތިވެގެންދާ ޙާލަތުގަ އެ ބާރުގަދަ ފަރާތްތަކެއްގެ ވައްޓަފާޅި އެމީހުންގެ ގޮތްތައް އަޅުގަނޑު މައްޗަށް މި ތަންފީޒު ކުރެވެން ދާއިރުގަ، އެކަންކަމަކީ ވަރަށް މި އެއިން ސަލާމަތްވާން ވަރަށް އުނދަގޫ ކަމެއްކަމުގަ ވެގެން ދާނީ އަޅުގަނޑުމެން އެފަދަ ޙާލަތްތަކުގަ ޢަމަލު ކުރަން ޖެހޭ ގޮތާމެދު ކުރިޔާލާ އަޅުގަނޑުމެން ވިސްނާ ފިކުރު ކޮށްފާނެތީ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފަވަނީ، މި ކުރީގެ އުއްމަތްތަކާ، ކުރީގެ މިއްލަތްތަކުގެ ގޮތްތަކަށް އިސްލާމީ އުއްމަތުގެ އަހުލުވެރިން ތަބާވަމުން ދާނެކަން. އަދި ކުރީގެ އެ ތަބާވުމުގެ ތެރޭގަ ކުރީގެ އުއްމަތްތައް ބައިބައިވެގެން ދިޔަ ފަދައިން އަޅުގަނޑުމެން މި އިސްލާމީ އުއްމަތް ވެސް އެކި އެކި ޖަމާޢަތްތަކަށް، އެކި އެކި ފިރުޤާތަކަށް، އެކި އެކި މަންހަޖުތަކަށް ބައިބައިވެގެން ދާނެކަން. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޔަހޫދީންނާ ބެހޭގޮތުން ޙަދީޘް ކުރާފައި، افترقت اليهود على 71 فرقة. ޔަހޫދީން ބައިބައިވިޔޭ 71 ފިރުޤާއެއް. 71 ޖަމާޢަތް. وافترقت النصارى على 72 فرقة. ނަޞާރާއިން ބައިބައިވެގެން ދިޔައީ 72 ފިރުޤާގެ މައްޗަށް. وستفترق أمتي على 73 فرقة. ތިމަން ކަލޭގެފާނުގެ މި އުއްމަތް ބައިބައިވެގެން ދާނޭ 73 ބައެއްގެ މައްޗަށް. އަދި ޙަދީޘް ކުރެއްވި، كلها في النار، އެ ހުރިހާ ޖަމާޢަތްތަކެއްވެސް ނަރަކަޔަށް ވަންނާނެ، إلا واحدة، އެއީ އެއް ޖަމާޢަތް ފިޔަވާ. އެ ޖަމާޢަތަކީ އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ އެކަލޭގެފާނު އަޞްޙާބު ބޭކަލުން އެ ގޮތެއްގަ ތިއްބެވި ގޮތުގަ ހިފަހައްޓާގެން ތިބި މީހުން ފިޔަވާ. އެ ޖަމާޢަތަކީ ޙަދީޘް ކުރާފަވަނީ، هو ما أنا عليه اليوم وأصحابي. މިއަދު ތިމަން ކަލޭގެފާނާ، ތިމަން ކަލޭގެފާނުގެ އަޞްޙާބު ބޭކަލުން މި ތިއްބެވި ގޮތުގެ މަތީގަ ސާބިތުވެ ތިއްބެވި ނުވަތަ ތިބި ބަޔަކު މެނުވީ. އެހެންވީމަ، މި އެކި އެކި ބައިބައިވުންތަކާ، އެކި އެކި ޢަޤީދާތަކާ، އެކި ޚުރާފީ ކަންތައްތަކާ، މި ކަންކަން އިސްލާމީ އުއްމަތަށް ނިސްބަތްވެގެން ދާ މީހުންގެ ތެރޭގަ ވެސް އުފެދިގެން އަންނާނެ ކަން މީ އެނގެނީ. މިތާގަ މި 73 ފިރުޤާގެ ވާހަކަ ބަޔާން ކުރާފައި ތެރެއިން އެންމެން ނަރަކަޔަށް ވަންނާނެ ކަމުގެ ބަސްފުޅުގެ މުރާދަކީ، އޭގެ ތެރޭ އެންމެން ނަރަކާގެ ދާއިމަށް ދެމި އޮންނާނެ ވާހަކައެއް ނޫން، ދެމި ތިބޭނެ ވާހަކައެއް ނޫން. އޭގެ ތެރެއިން ބައެއް މީހުންނަކީ ޝައްކެއް ނެތް، އެމީހުންގެ ޢަޤީދާ، ކުފުރު ޢަޤީދާގެ ސަބަބުން މިއްލަތުން ބޭރުވެފަ މީހުން. އެހެނަސް އެމީހުން އިސްލާމް އުއްމަތަށް ނިސްބަތްވަނީ އެފަދަ މީހުންނަކީ ކުފުރުގެ ޢަޤީދާ ގަބޫލު ކުރާ ބައެއްކަމުގަ ވާނެ. އެފަދަ މީހުންނަކީ ޝައްކެއް ނެތް ގޮތުގަ ތައުބާނުވެ މަރުވެއްޖެ ކަމުގަ ވާނަމަ ނަރަކަޔާގަ ދާއިމަށް ދެމި އޮންނާނެ މީހުން. އަޅުގަނޑުމެން ބަލަން ޖެހޭނީ އަބަދުވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރާފައި ގޮތުގަ އޮތް ފަދައިން، އެކަލޭގެފާނާ އެކަލޭގެފާނު ގެނެސްދެއްވި މަގުގަ އެކަލޭގެފާނުގެ ބައެއް އަޞްޙާބޭކަލުން އެ ތިއްބެވި ގޮތުގަ، އަޞްޙާބޭކަލުން އެ ހިއްޕެވި އަސާސްތަކުގަ ހިފައިގެން ތިބޭ ބައެއްކަމުގަ އަޅުގަނޑުމެން ވާންޖެހޭ. އެހެން ނޫނިއްޔާ އެކި ޒަމާންތަކުގަ އެކި އެއްޗިހި އަޅުގަނޑުމެން ރީތިކޮށްދީ، އެކި އެކި ތަރުޖަމާތަކާ، ތަފްސީރުތައް، ޝަރުޢީ އުޞޫލުތަކަށް މީހުން ވައްދާ، އޭގެ ސަބަބުން އެއަށް ތަބާވުމުގެ ސަބަބުން އިންސާނާ މަގުފުރެދިގެން ދާނެ. ފަހު ޒަމާނަކަށް އައިސް އަޅުގަނޑުމެންނަށް މީސްތަކުން މަގުފުރެއްދުމަށްޓަކާ ކުރޭ މަސައްކަތްތައް އަބަދުވެސް އޮންނަ އުޞޫލު މި އޮންނަނީ ޒީނަތްތެރި ކުރެވިފަ. މިސާލަކީ ޤުރްއާނުގެ ޞަރީޙަ ނައްޞުތަކުން ސާފުވާން، ފާޅުވާން ފެންނަ ޙުކުމްތައް ވެސް އަޅުގަނޑު މި ފެންނަނީ ބައެއް ފަހަރަށް އެއްޗިހި އެއްބަޔަކު މީހުން އެއާމެދުގަ ސީދާ އިންކާރު ކުރުމުގެ ބަދަލުގަ އެއަށް އެހެން ތަފްސީރެއް، އެހެން ތަރުޖަމާއެއް މިދެނީ. އެހެން މާނައެއް އެއްކޮށްގެން އެ ޙުކުމް މީސްތަކުން އެއްކިބާ ކުރަނީ. އެއްގޮތަކީ އެއީ ކުރީ ޒަމާނުގަ ވަކި ޒަމާނަކަށް އޮތް ކަމެއް ކަމުގަ ވާހަކަ ދެއްކުން. އަނެއް ގޮތަކީ އެއީ މި ޒަމާނުގެ މިހުރި ނިޒާމްތަކު ތެރޭ މި ޒަމާނު ކަންކަން މިހުރި ގޮތުން އެކަންކަން ކުރެވޭނެ މަގެއް ނެތް ކަންތައްތައް ކަމުގަ ދެއްކުން. ނޫނިޔާމު އެއީ އޭގެ މުރާދާ މާނަ އެހެން ގޮތަކަށް ބަދަލުކޮށްގެން މީސްތަކުންނަށް އެކަންކަން ވިސްނާދިނުން. ނޫނިޔާމު އެއީ ކޮންމެ ލާޒިމް ކަމެއް ނޫނޭ ދެއްކުން. މިގޮތަށް މި މާނަކުރޭ ސަބަބަކީ އަޅުގަނޑުމެން ތެރޭގަ އެބަ އޮތް އެއްޗެއްގެ އަސްލު، އެއްޗެއްގެ ޞައްޙަކަމާ މެދުގަ އަޅުގަނޑުމެން ސުވާލު ނޫފައްދާނެ ފޮތެއް އެއީ ކީރިތި ޤުރުއާން. އެހެންވެ ކީރިތި ޤުރުއާނަށް އިންކާރު ކޮށްފި ކަމުގަ ވާނަމަ، އެމީހަކު މިއްލަތުން ބޭރުވާނެކަން އެންމެންވެސް ގަބޫލު ކުރޭ. އެހެންނަމަވެސް އެ ޤުރުއާނަށް އިންކާރު ކުރުމުގެ ބަދަލުގަ ޤުރުއާނުގަ ޤަޠްޢީ ނައްޞުތަކުން ސާބިތުވާ ހުންނަ ޙުކުމްފުޅުތަކު މާނަ އެހެން ގޮތްގޮތަށް ބަދަލުކޮށްގެން، އެހެން މާނަތަކުގަ އޭތި ވިސްނާދީގެން އަޅުގަނޑުމެންނަށް އެ އޮޅުވާލުމަށްޓަކައި މަސައްކަތް ކުރޭ. މިގޮތަށް މަސައްކަތް ކުރަމުން ދާއިރުގަ ބައެއް މީހުންނަކީ ޢިލްމަށް ނިސްބަތްވާ މީސްމީހުން. ނުވަތަ ޢާއްމުންނަށް އެމީހުންނަކީ ދީނީ ޢިލްމު އެނގިފާ ތިބޭ ބައެއްކަމަށް ގަބޫލު ކުރެވޭ މީސްމީހުން. އެހެންވެސް ބައެއް މީހުންނަކީ ދީނީ ޢިލްމަށް ނިސްބަތްވި ކަމުގަ ވީނަމަވެސް، ކީރިތި ޤުރުއާނުގެ ޞަރީޙަ ނައްޞުތަކާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ސުންނަތުން ސާބިތުވާ ޝަރުޢީ ޙުކުމްތަކުގެ ދާއިރާއިން އެ ޙުކުމްތައް އިސްތިންބާޠު ކުރާނެ ގޮތާ، އެ ޙުކުމްތަކާ ގުޅުން ހުރި ސީދާ ޙުކުމްތަކުގެ މަޢުލޫމާތު އުނގެނި ދަސްކޮށްފަ ތިއްބެވި ބޭކަލުން ކަމުގަ ނުވެދާނެ. ފަހަރެއްގަ އެއިން ބޭފުޅަކު އަރަބިބަސް އެނގިވަޑައިގެން ކަމުގަ ވިޔަސް ނުވަތަ ދުނިޔޭގަ ނަން މަޝްހޫރު ޔުނިވަރސިޓީއަކުން ތަޢުލީމު ޙާޞިލު ކޮށްފި ކަމުގަ ވިޔަސް ސީދާ ޝަރުޢީ ދާއިރާއިން ނުވަތަ އިސްލާމީ ފިޤުހާ އުޞޫލާ ޝަރުޢީ ޙުކުމްތަކުގެ ދާއިރާއިން ތަޚައްޞުޞްވެފައިވާ މީހެއްކަމުގަ ނުވެއްޖިއްޔާ، އެފަދަ ޙާލަތެއް ވަރަށް ގިނަ ފަހަރަށް މިފަދަ ފަރާތްތަކުން ދައްކާ ވާހަކަ އޮޅުން އަރާގޮތް ދިމާވޭ، އަދި މީހުންނަށް އޭގެ ސަބަބުން ރަނގަޅު ގޮތް އޮޅޭގެން ވެސް އެބަ ދިމާވޭ. ފަހުޒަމާނަށް އައިސް އެކިއެކި ފިތުނަތައް އަޅުގަނޑުމެންނަށް ކުރިމަތިލާ އިރުގަ، އެ ފިތުނަ އެއީ ކަނޑުގަ ދެމޭ އޮއެވަރުހެން، އަރައިގެންދާ ރާޅުހެން، ރަށުތެރެއިން އަރައިގެންދާ ވައިރޯޅިހެން، އެ ފިތުނާގެ ތެރޭގަ މީހާ ޣަރަޤުވެ، ގެނބިގެން، ހަލާކުވެގެން، ޚަރާބުވެގެން ދާނޭ ނުރައްކާތެރި ފިތުނަތަކެއް ކަމުގަ ވީ ހިނދުގަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް ދެއްވާފަ އިރުޝާދަކީ، އެ ފިތުނާގެ ޙާލަތުގަ އަޅުގަނޑުމެން ސާބިތުވާނީ، އަޅުގަނޑުމެން ޝަރީޢަތުގެ ޢިލްމު، ދީނުގެ ޢިލްމު، ހެވާ ނުބައި ރަނގަޅަށް އެނގި، އަދި އެއާއެކުގަ އެ ދީނުގެ ފަރާތުން ދެވޭ އިރުޝާދުތަކާ ނަޞޭޙަތްތައް އަޅުގަނޑުމެން އަޑުއަހާ އެއަށް ކިޔަމަންތެރިވެގެން، އަދި އެކަންކަން ޢަމަލީ ގޮތުން އަޅުގަނޑުމެން މި ތަންފީޒުކޮށްގެން. ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަވަނީ، "بادروا بالأعمال فتنا كقطع الليل المظلم." ތިޔަބައިމީހުން ރޭގަނޑުގެ ކަނު އަނދިރިކަން ފަދަ ފިތުނަތަކެއް ތިޔަބައިމީހުންނަށް އައިސް ލައިގަތުމުގެ ކުރީގަ ހެޔޮ ޢަމަލު ކުރުމަށް އަވަސްވެގަންނާށޭ. އަޅުގަނޑުމެންގެ ރޭގަނޑުގެ ކަނު އަނދިރީގެ ވާހަކަ އެކަލޭގެފާނު ބަޔާން ކުރެއްވީމަ، ކަނު އަނދިރީގަ އިންސާނާޔަށް ދާންވީ ކޮޅެއް، ހިނގަންވީ ދިމާލެއް، އެ އަނދިރިން ނިކުންނަންވީ ކޮން ދިމާލަކުންކަން އޭނާޔަކަށް ނޭނގޭ. އެ ކަނު އަނދިރީގެ ފިތުނަތަކުގަ ޙައްޤެއް ބާޠިލެއް، ހެވެއް ނުބައެއް، ރަނގަޅެއް ނުރަނގަޅެއް، ދާންވީ ކޮޅެއް، ހުއްޓެންވީ ހިސާބެއް، ޙަރަކާތްކުރަންވީ ހިސާބެއް ނޭނގޭ ވަރުގެ ފިތުނަތަކަކާ އިންސާނާ ކުރިމަތިލާ އިރުގަ، އެ ފިތުނާގެ ޙާލަތުގަ އޭނަ ދާންވީ މަގު ދައްކައިދޭނީ މި ޙަދީޘްގަ ބަޔާންކުރާފަ މި ގޮތުން މީހާ ހެޔޮ ޢަމަލުތަކުގަ ދެމި ހުރީމަ. ހެޔޮ ޢަމަލުތަކުގަ ދެމި ހުރީމަ ފިތުނާގެ ކަނު އަނދިރީގެ ޙާލަތުގަ ވެސް އޭނަގެ ހިތުގަވާ އީމާންތެރިކަމާ ތަޤްވާވެރިކަމުގެ ނޫރުން، އީމާނުގެ ނޫރުން އޭނަ މަގު އެބަ ދައްކާތި. ކޮން ދިމާލަކަށް އޭނަ ދާންވީ؟ މިޒަމާނުގަ އަޅުގަނޑުމެން ވިސްނާލައިފިކަމުގަ ވާނަމަ، މިޒަމާނުގަ ކިތަންމެ އަނދިރިވިޔަސް، އެއްވެސް ތަނެއް ނުފެނުނަސް، މިހާރު މިހުންނަ ޖީޕީއެސްގެ ޒަރީޢާއިން ދަތުރުކުރާނެ މަގު އެބަ ދައްކާތި. ބޭރުން ކަނޑު، ބޭރުން ބަލާލީމަ އެއްވެސް ތަނެއް ނުފެނޭ. ދޯނީގެ އެތެރޭގަ އޮންނަ އަލިކަން ފިޔަވާ އެއްވެސް އަލިކަމެއް ނުފެންނަ، ވަށާގެން ކަނު އަނދިރި އޮންނަ ޙާލަތުގަ، ކަނޑުމަތީގެ އެއްވެސް ތަނެއް ނުފެންނަ ޙާލަތުގަ ވެސް އޭނާޔަށް ދާންޖެހޭ މަގު އެ ޖީޕީއެސްގެ ޒަރީޢާއިން އެބަ ދައްކާތި. އޭނާ އެއްވެސް ކަހަލަ ޝައްކުކަމެއް ނެތި ބާރު ސްޕީޑުގަ އެ ކަނު އަނދިރީގަ ދަތުރުކޮށްފަ އޭނަ ދާން ބޭނުންވާ ސަލާމަތުގެ އައްސޭރިއަށް އޭނަ އެބަ ވާސިލު. އެހެންވީމަ، އަޅުގަނޑުމެން އީމާނުގެ އަހުލުވެރިން ހެޔޮ ޢަމަލުގަ ކުރިއަރާ ގޮއްސިކަމުގަ ވާނަމަ، ހެޔޮ ކަންކަމުގަ އަޅުގަނޑުމެން މަޝްޣޫލުވެ، ހެޔޮކަން އިސްކޮށްފިކަމުގަ ވާނަމަ، މިދެންނެވި ފިތުނަތަކުގެ ޙާލަތުގަ ވެސް އިންސާނާގެ ހިތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާ ހިދާޔަތުގެ ނޫރުން އޭނާޔަށް އެ ކަނު އަނދިރީގަ ދަތުރުކުރާނެ މަގު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދައްކަވާ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ފިތުނާގެ ޙާލަތުގެ ނުރައްކާތެރިކަން ބަޔާން ކުރައްވާ ޙަދީޘް ކުރާފަނީ، بادروا بالأعمال فتنا كقطع الليل المظلم يصبح الرجل مؤمنا ويمسي كافرا. ހެނދުނު މުއުމިނެއް ގޮތުގަ ހުންނަ މީހާ ހަވީރުވާރުގަ އޭނާ ކާފިރުވާނެ. މި ފިތުނާގެ ވަރުގަދަކަން. މުއުމިނެއް ގޮތުގަ ހެނދުނު ހުންނަ މީހާ ހަވީރުވާރުގަ އޭނާ އިސްލާމް ދީން ދޫކޮށް އޭނާ މުރުތައްދުވާނެ. މުއުމިނެއް ގޮތުގަ ހުންނަ މީހާ ހެނދުނު އީމާންވެގެން އެ ފިތުނާގަ އޭނާ ޖެހިގެން ދާނެ. ކިހާ ނުރައްކާ ފިތުނައެއްތޯ؟ ހެނދުނު މުއުމިނަކު ހުންނަ މީހާ، މާނައަކީ ބައިވަރު ދުވަސްތަކެއް ވާންދެން އޭނާ އެ އިސްލާމް ދީނުން ބޭރުވުމަކަށް މާގިނަ ދުވަސްތަކެއް ނުނަގޭ، މާގިނަ ވަގުތުތަކެއް ނުނަގޭ. ހެނދުނު މުއުމިނެއް ގޮތުގަ ހުންނަ މީހާ ހަވީރުވާރުގަ އޭނާ މުރުތައްދުވެ ކާފިރުވެގެން އެބަދޭ. ويمسي مؤمنا ويصبح كافرا. އަދި ހަވީރު މުއުމިނެއް ގޮތުގަ ހުންނަ މީހާ އަނެއްދުވަހު ހެނދުނުވާރުގަ އޭނަ އެބަ ކާފިރުވެގެންދޭ. يبيع دينه بعرض من الدنيا قليل. ދުނިޔޭގެ މަދު ފިލާދަނޑި މުދަލަކަށް، ދުނިޔޭގެ ދަހިވެތިކަމަށް، ދުނިޔޭގެ ޖާހާ މަންޞިބާ މަޤާމަށް އޭނާގެ ދީން އޭނަ ވިއްކާލައި. ހަމަ ދުނިޔޭގެ ޖާހާ މަންޞިބާ މަޤާމަކީ ވެސް، ދުނިޔޭގެ ޒީނަތްތެރިކަމަކީ ވެސް، ދުނިޔޭގެ މުދާވެރިކަމަކީ ވެސް، އިންސާނާ އޭނާގެ ދީނުން އޭނާ އެއްކިބާ ކުރާ އެއްޗެއް. އެއީ ޝަރުޢީ ގޮތުން އޭނާއަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލާޒިމު ކުރައްވާފަވާ ހެޔޮ ޢަމަލުތައް އޭނާ ކުރުމުގަ ދެމި ނުހުންނަ ކަމުގަ ވާނަމަ، އެ ދުނިޔޭގެ ޒީނަތްތެރިކަން އޭނަ ވެގެން ދާނީ އޭނާގެ ހަލާކުކަމަކަށް. އަޅުގަނޑު ފެންނާނެ މިއަދު އެތައް ބައިވަރު ފިތުނަތަކާ ޝުބުހާތްތަކެއް އަޅުގަނޑުމެންގެ ޒުވާނުންގެ ސިކުނޑިތަކަށް ކާފިރުން، އިސްލާމް ދީނުގެ ދުޝްމަނުން، ޢަދުއްވުން ވައްދަމުން ދާތީ. އިލާހީ ޒާތުފުޅާ މެދުގަ އެބަ ސުވާލު އުފެއްދޭ. ކަލަކު ވޮޑިގެންވުމާ މެދުގަ އެބަ ސުވާލު އުފެއްދޭ. އެކަމުގަ ޝައްކު އެބަ އުފައްދާ. ކީރިތި ޤުރުއާނުގެ ޞައްޙަކަމާ މެދުގަ އެބަ ސުވާލު އުފެއްދޭ. އެއީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޒާތުފުޅަށް ހުތުރު އެރުވީމަ، އެކަލޭގެފާނުގެ ނަބަވީ މަތިވެރި މަޤާމްފުޅަށް އެއްޗިހި ގޮވީމަ އެއާ އެކުގަ ޝައްކު އުފެދިގެން ދަނީ އެކަލޭގެފާނު ގެނެސްދެއްވި ރިސާލަތަށް. ކީރިތި ޤުރުއާނަށް، ކީރިތި ޤުރުއާނުގެ ޞައްޙަކަމާ މެދުގަ ސުވާލު އުފެދިގެން ދަނީ. އެއީ އިލާހީ، އިލާހުގެ ޙަޟްރަތުން ބާވާލެވުނު ފޮތެއްކަމާ މެދުގަ ޝައްކު އުފެދިގެން ދަނީ. ނަބަވީ ޙަދީޘް ބަސްފުޅުތަކުގެ ޞައްޙަކަމާ މެދުގަ ސުވާލެއް އެބަ އުފެއްދޭ. އަދި އޭގެ ތެރެއިން ޞައްޙަކަމަށް ޢިލްމުވެރިން އިއްތިފާޤުވެފަ، ޙަދީޘްތަކުގަ ވާރިދުވެފަ ހުރި ޝަރުޢީ ކަންކަމާ މެދުގަ އެބަ ސުވާލު އުފެއްދޭ. އެ ކަންކަން ޝައްކު އުފެދޭ ބީދައިން އަޅުގަނޑުމެންގެ ދަރީންނަށް އެބަ ކިޔަވާތި. ނުވަތަ އެއްޗެހި އެބަ އުނގަންނާތި. ޤައުމުގެ ބޭރު އެކި އެކި ޖަމާޢަތްތަކާ ޖަމިއްޔާތަކުގަ މީހުން އައިސް ނުވަތަ ބޭރުގަ ތިބެގެން އޮންލައިނުކޮށް އެކި އެކި ޕްލެޓްފޯމްތަކުގަ އަޅުގަނޑުމެންގެ ޒުވާނުން ބައިވެރިކޮށްގެން އެ ޝައްކުތަކާ ޝުބްހާތްތައް އެބަ އުފެއްދޭ. އަދި މިދެންނެވި ދީނާ ޚިލާފް، އިސްލާމް ދީނާ ބީރައްޓެހި، އިސްލާމް ދީނާ މެދު ޝައްކު އުފެއްދުމަށް މަސައްކަތް ކުރައްވާ ލާދީނީ އެކި އެކި ޖަމިއްޔާތަކުން ދިވެހި ރާއްޖޭގަ ތިބި އެމީހުންނާ ގުޅުން ހުރި އެމީހުންގެ އަޅުގަނޑުމެންގެ ކުލައިގެ، އަޅުގަނޑުމެންގެ ނަސްލުގެ، އަޅުގަނޑުމެން ވަންހައިގެ، އަޅުގަނޑުމެން ބަހުން ވާހަކަ ދައްކާ އުޅޭ. އަޅުގަނޑުމެން އިސްލާމް ދީނުގެ ނަމުގަ، އިސްލާމު ގޮތުގަ ތިބޭ ބައެއް މީހުން، އެމީހުންގެ މި ޝައްކުތަކާ ޝުބުހާތްތައް އަޅުގަނޑުމެންގެ މުޖްތަމަޢު ތެރޭގަ ފަތުރާ. އެ ވާހަކަތައް އެބަ ދައްކާ މިއަދު މި ހުޅުވިފައިވާ ދުނިޔޭގަ. މި ހުރިހާ ފިތުނަތަކެއް އަޅުގަނޑުމެންނާ ހަމަ އަންނައިރުގަ، އަޅުގަނޑުމެން ފިތުނަތަކުން ރައްކާތެރި ނުވެވޭނެ. بادروا بالأعمال، ހެޔޮ ޢަމަލުތަކަށް އަވަސްވެ ނުގަނޭ. ފަރުޟު ފަސް ނަމާދަށް ގޮވާލީމަ އެ ނަމާދަށް އަޅުގަނޑުމެން އަވަސްވެ ނުގަނޭ. ޒަކާތުގެ ޝަރުޢީ ވަގުތު އައިސް ޖެހުމުން އެ ޒަކާތް ހެޔޮ ގޮތުގަ އަޅުގަނޑުމެން އަދާ ނުކޮށޭ. އަޅުގަނޑުމެންނަށް ޒިކުރު ކުރުމުގެ މަޖިލީސްތަކަށް އައިސް، އެ ޒިކުރުގެ މަޖިލީސްތަކުގަ އިށީނދެ ހެޔޮ ނަސޭހަތްތަކާ އިރުޝާދުތައް އަޅުގަނޑުމެން އަޑު ނާހައޭ. ރަމަޟާން މަހުގެ ރޯދަ ބަރާބަރަށް އަޅުގަނޑުމެން ނުހިފައި އެކަންކަމަށް ރައްކާތެރި ނުވެވޭނެ. ޝަރުޢީ ގޮތުން އަޅުގަނޑުމެން މައްޗަށް ލާޒިމް ކުރައްވާފަ ހުރި އަޅުކަންތައްތަކާ އަދި އެނޫން ދުނިޔަވީ އެންމެހާ ވާޖިބުތަކެއް ވެސް ދީނަށްޓަކާ، ﷲއަށްޓަކާ އަޅުގަނޑުމެން އަދާކޮށްގެން އެ ކަމުގަ އަޅުގަނޑުމެން ދެމި ތިބެގެން އަޅުގަނޑުމެން ދީންމަތީގަ ސާބިތުވޭ. ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރާފަނީ، ولو أنهم فعلوا ما يوعظون به لكان خيرا لهم وأشد تثبيتا. އެބައިމީހުންނަށް ވަޢުޡާ ނަޞޭޙަތް އިއްވޭ ކަންކަން ދީނުގެ ފަރާތުން ﷲ ތަޢާލާގެ ޙަޟްރަތުން އެމީހުން އަމުރު ކުރެއްވޭ ކަންކަން، އެބައިމީހުން އެކަންކަމަށް އެމީހުން ޢަމަލުކޮށް، އެކަންކަމަށް އެމީހުން ތަބާވާ ކަމުގަ ވާނަމަ، އެކަން އެމީހުންނަށް ހެޔޮކަން ބޮޑޭ. އެގޮތް އެމީހުންނަށް ހެޔޮކަން ބޮޑުވީސްކަން ކަށަވަރޭ. لكان خيرا لهم وأشد تثبيتا. އަދި ދީނުގަ އެބައިމީހުން ސާބިތުކަން ވަރުގަދަވެގެން ދާނެ، އެބައިމީހުންނަށް އަމުރު ކުރެއްވޭ ކަންކަން އެބައިމީހުން ކުރާ ކަމުގަ ވާނަމަ. ކޮންމެ ހުކުރު ދުވަހެއްގެ ޚުތުބާގަ އަޅުގަނޑުމެންނަށް ދީނުގެ ފަރާތުން އިރުޝާދުތަކާ ނަޞޭޙަތްތައް އެބަ ލިބޭ. ފަރުޟު ފަސް ނަމާދަށް އަޅުގަނޑުމެން ރައްކާތެރިވާން ޖެހޭނެ ކަމާ، ޝަރުޢީ އެންމެހާ ވާޖިބުތަކަށް ރައްކާތެރިވާން ޖެހޭނެ ކަމާ، ރިބަވީ މުޢާމަލާތްތައް ފަދަ ޙަރާމް މުޢާމަލާތްތަކުން އަޅުގަނޑުމެން ދުރުވެ ރައްކާތެރިވާން ޖެހޭނެ ކަމާ، ޙަރާން އެއްޗެހި ގަތުމާ، ޙަރާން އެއްޗެހި ވިއްކުމާ، ޙަރާން ގޮތުގަ މުދަލާ ފައިސާ ހޯދުމުން އަޅުގަނޑުމެން ރައްކާތެރިވާން ޖެހޭނެކަން. މަސްތުވާ ތަކެއްޗާ، ބަނގުރަލާ، އޫރުމަހާ މި ބާވަތުގެ އެންމެހާ ކަންކަން އެއީ މުސްލިމުން ޙަރާމްވެގެންވާ، ބޭނުންކުރުން ހުއްދަވެގެންނުވާ، ގަނެވިއްކުމުން ޙަރާމްވެގެންވާ ކަންތައްތަކަށް އަޅުގަނޑުމެންނަށް ދީނުގެ ފަރާތުން އެބަ އިރުޝާދު ދެވޭ، ނަޞޭޙަތް ދެވޭ. ޚުތުބާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކޮންމެ ހުކުރެއްގެ ޚުތުބާއެއް ލައްވާފަނީ ވަރަށް މަތިވެރި ޙިކްމަތަކަށްޓަކާ. އަޅުގަނޑުމެންނަށް ފަހަރެއްގަ މަސައްކަތުގަ އުޅޭ އުޅުމުގެ ތެރޭ ކޮންމެހެން ކަމާ ކަންފަށާ ކޮން މީހަކަށް ފިލާވަޅެއް ނަޞޭޙަތެއް އަޑުއަހަން އިށީންނާނެ ވަގުތު ނުވެދާނެ. އެހެންނަމަވެސް، ކޮންމެ ހަފްތާއަކު ރަށުގަ ޤާއިމްވެ ހުންނަ މީހާޔަށް ހުކުރު ޚުތުބާ އަޑުއެހުމަށްޓަކާ، އިމާމް މީހާ މިންބަރަށް އެރުމުގެ ކުރީގަ އޭނަ މިސްކިތަށް އެބަ ވަންނަން ޖެހޭ. އެ މިސްކިތަށް ހުކުރު ނަމާދު ފެށުން، މާނައަކީ ހުކުރު ޚުތުބާ ފެށުމުގެ ކުރީގަ އެ މިސްކިތަށް ޙާޟިރު ނުވާ މީހާގެ ހުކުރުގެ ޚާއްޞަ ދަރުމައާ ޚާއްޞަ ކުރެވިފާ ލިސްޓުގަ އޭނަގެ ނަމެއް ނުހިމެނޭ. އެހެންވީމަ ކޮންމެހެން ވެސް ކޮންމެ މީހަކުވެސް ހުކުރު ޚުތުބާ ފެށުމުގެ ކުރީގަ އެ މިސްކިތަށް އެބަ އަރަންޖެހޭ. އެ ޚުތުބާއެއް ކަނުލާ އަޑުއަހަންޖެހޭ. އެ ޚުތުބާ ކިޔާއިރުގަ ވާހަކަ ދެއްކުން މަނާ ކުރެވިފާވަނީ، އެ ޚުތުބާއެއް ކަނުލާ އަޑުއެހުން ލާޒިމް ކުރައްވާ، ވާޖިބު ކުރައްވާފަވަނީ. އެއިން ކޮންމެ ހަފްތާއަކު އެއް ހުކުރުން އަނެއް ހުކުރަށް އޭނާ އޭނާގެ ދީނީ މަޢުލޫމާތު މުރާޖަޢާކޮށް، އޭނާގެ ޢަމަލުތައް މުރާޖަޢާކޮށް، ޢަމަލުތައް ސީދާ ކުރުމަށްޓަކާ. އެއް ހުކުރުން އަނެއް ހުކުރަށް ކުރޭ ދަރުމަޔާ، އެއް ހުކުރުން އަނެއް ހުކުރަށް މި އިންސާނާއަށް އަރާގަނެވޭ ކުދި ފާފަތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުއްސަވާ ދެއްވަނީ ހުކުރުމުގެ މާތްކަމާ މަތިވެރިކަމަށްޓަކާ. މަޤްޞަދަކީ އިންސާނާ ހުކުރަށް އައިސް، ހުކުރުގެ ޖަމާޢަތުގަ ބައިވެރިވެ، ހުކުރު ޚުތުބާ ކަނުލާ އަޑުއަހާ، އޭނާގެ ޢަމަލުތަކާ އެ ޚުތުބާޔާ އަޅާކިޔާ، އެ ޚުތުބާގެ ޒަރީޢާއިން އޭނާގެ ޢަމަލުތަކަށް ހެޔޮ ބަދަލުތަކެއް ގެނެސް، އަނެއް ހަފްތާއާ ޖެހޭ ހިސާބަށް އަންނަންދެން ވެސް އޭނާ، އޭނާގެ ޢަމަލުތައް އިޞްލާޙު ކުރުން މަތީ ދެމިހުރުން. ޖެހިގަންނަ ހަފްތާގަ އަނެއްކާ ހަމަ އިތުރު ނަޞޭޙަތެއް އިރުޝާދެއް އެބަދެވޭ. އިސްލާމް ދީން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތަރުތީބު ކުރައްވާފަވަނީ މިގޮތުގަ އިންސާނާ ދެމިހުރުމަށްޓަކާ. ނަޞޭޙަތާ އިރުޝާދު ދެވޭ، އަޅުކަމަށް ގޮވާލެވޭ، އަޅުކަމަށް ހަނދާންކޮށްދެވޭ، އަޅުކަން މީހުން ގުޅިގެން މިސްކިތަށް އައިސް އެންމެ އެކުގަ ޖަމާޢަތުގަ ނަމާދު ކުރާނެ ގޮތް ޝަރުޢު ކުރާފަން، ރަމަޟާން މަހު ތަރާވީޙް ނަމާދު ޝަރުޢު ކުރާފަން، ދަމު ނަމާދަށް މީސްތަކުން އައިސް ދަމު ނަމާދު ކޮށް އުޅޭ، އެންމެން އެކުވެގެން ކުރޭ އަޅުކަންތައް، އެންމެން އެއް ރޫޙެއްގަ، އެންމެން އެއް މަޤްޞަދެއްގަ، އެއް ޖޯޝެއްގެ ފޯރީގަ މަސައްކަތް ކުރެވޭ ކަހަލަ ގޮތަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިސްލާމް ދީނު ޙުކުމްފުޅުތައް ތަރުތީބު ކުރައްވާފަ. އެހެންވީމަ، މި ނަޞޭޙަތާ އިރުޝާދު، ولو أنهم فعلوا ما يوعظون به لكان خيرا لهم وأشد تثبيتا وإذا لآتيناهم من لدنا أجرا عظيما. އެ ހެޔޮ ޢަމަލުތައް އެމީހުން ކުރާ ކަމުގަ ވާނަމަ، އެމީހުން ނަޞޭޙަތާ އިރުޝާދު ދެއްވޭ ކަންކަމަށް އެމީހުން ޢަމަލު ކުރާ ކަމުގަ ވާނަމަ، އެގޮތް އެމީހުންނަށް ހެޔޮކަން ބޮޑުވީހޭ. އަދި ތިމަން ރަސްކަލާނގެ ޙަޟްރަތުން އެބައިމީހުންނަށް ބޮޑުވެގެންވާ ދަރުމަޔާ ސަވާބު ތިމަން ރަސްކަލާނގެ ދެއްވާހުށި. وإذا لآتيناهم من لدنا أجرا عظيما ولهديناهم صراطا مستقيما. ތިމަން ރަސްކަލާނގެ އެބައިމީހުންނަށް ސީދާވެގެންވާ މަގަށް މަގު ދައްކަވާހުށި. އެހެންވީމަ ކޮބައިތޯ އޭގެ ސަބަބަކީ؟ ولو أنهم فعلوا ما يوعظون به. އެބައިމީހުންނަށް ވަޢުޡާ ނަޞޭޙަތް އިއްވޭ ކަންތައްތަކަށް އެބައިމީހުން ޢަމަލު ކުރާ ކަމުގަ ވާ ނަމަ، އެބައިމީހުންނަށް އެކަން ހެޔޮކަން ބޮޑުވީހޭ، އަދި ދީނުގަ އެބައިމީހުން ސާބިތުކަން ވަރުގަދަވެގެން ދިޔައީހޭ، އަދި ތިމަން ރަސްކަލާނގެ ޙަޟްރަތުން ބޮޑުވެގެންވާ ދަރުމަޔާ ސަވާބު އެމީހުންނަށް ކަނޑައަޅުއްވާފައި ވަނީ، އަދި އެބައިމީހުންނަށް ތިމަން ރަސްކަލާނގެ ސީދާވެގެންވާ މަގަށް މަގު ދައްކަވާހުށި. މީ ޤުރުއާން އަޅުގަނޑުމެންނަށް ކިޔާދެއްވާ ވާހަކަތަކެއް. މި ނަޞޭޙަތާ އިރުޝާދު އަޅުގަނޑުމެން އަޑުއިވޭ އިރުގަ، މި ނަޞޭޙަތާ އިރުޝާދުތަކަށް އިންސާނާ ތަބާނުވާ ކަމުގަ ވާނަމަ، އިންސާނާ އެކަންކަން ނޭނގޭ ކަމަށް ހަދައިގެން، އަޑުނީވޭ ކަމަށް ހަދައިގެން އޭނަ ހުންނަ ކަމުގަ ވާނަމަ، ފިތުނާގެ ޙާލަތްތަކުގަ އޭނާ މަގުފުރެދިގެން ދާނެ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން ހަނދާން ކުރަންވީ، އަޅުގަނޑުމެން ދިވެހިރާއްޖެ ފަދަ 100% އިސްލާމް މުޖްތަމަޢެއްގަ ދިރިއުޅެމުން ދާއިރުގަ ދުނިޔޭގެ މެދު ފިތުނާގެ ޙާލަތްތައް އެކި ޤައުމުތައް އެކި ވަރަށް ހުރިއިރުގަ ވެސް، ޣައިރު މުސްލިމުންގެ ތެރޭގަ، ކާފަރުންގެ ތެރޭގަ ދިރިއުޅޭ މީސްމީހުންނަށް އެ ފިތުނަ އިތުރަށް ބޮޑުވެގެން ދާ ޙާލުގަ އިސްލާމީ ޤައުމެއްގެ އިސްލާމް މުޖްތަމަޢެއްގަ އަޅުގަނޑުމެން އުޅޭ އިރުގަ، އެހެނިހެން ޤައުމުތަކާ، އެހެނިހެން މި މުޖްތަމަޢުތަކާ ޚިލާފަށް އަޅުގަނޑުމެންގެ މި ޤައުމުގަވެސް އެބަހުރި ހިފެހެއްޓިފަ ހުރި ހެޔޮ ކަންތައްތައް. އެ ވަރަށް ބޮޑު ނިޢުމަތެއް. އަދި ހަމަ ހުރިހާ އެންމެންވެސް ޤަބޫލު ކުރާ ފަދައިން ރަނގަޅު ކުރަންޖެހޭ ނުބައި ކަންތައްތަކެއް، މުންކަރާތްތަކެއް އަޅުގަނޑު މުޖްތަމަޢު ތެރޭގަ އެބަ ހިނގަމުންދޭ. އެ މުންކަރާތްތަކާ ފަސާދަ ކަންކަން ހިންގަމުން މިދަނީ ހަމަ އަޅުގަނޑުމެން. އަޅުގަނޑުމެން އިސްލާމް ގޮތުގަ ތިބޭ މީހުން. އަދި އެކަންކަން އެއީ މުންކަރާތެއްކަމުގަ، އެކަންކަން އެއީ ފާފައެއްކަމުގަ، އެކަންކަން އެއީ ކޮށްގެން ވާނެ ކަންކަން ނޫންކަމުގަ ބުނެވޭ ޙާލަތްތަކުގަ އޭގެ ހަގީގަތް ބަލާލުމުގެ ބަދަލުގަ މި ތިމަންނަ މިކުރެވެނީ ކިހާ ނުބައިކަމެއްކަން، ނޭއްގާނީ ކަމެއްކަން ވިސްނާ ފިކުރުކޮށްލުމުގެ ބަދަލުގަ ގިނަ ފަހަރަށް އެ ނަސޭހަތްދޭ ފަރާތްތަކަށް، އެއީ ޙަރާމްކަމެއްކަން ބަޔާންކޮށްދޭ ފަރާތްތަކަށް އެކި އެކި ތުހުމަތުތަކާ އެކި އެކި ބަދު ބަސްތައް ރައްދުކުރެވޭ ވަރަށް ގިނައިން ދިމާވޭ. އެހެނަސް ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، އަޅުގަނޑު ވިސްނާލަންޖެހޭ ނުކުތާއަކީ، ނުރައްކަލެއް ތިމާ ދަތުރުކުރާ މަގެއްގަ ތިމާޔާ ކުރިމަތިލާން އޮންނާނެކަން އެބަ އޮތްކަން އެނގޭ މީހަކު، އެ ނުރައްކަލެއްގެ ވާހަކަ ތިބާޔަށް ބަޔާންކޮށްދިނުމަކީ، ބުނެދިނުމަކީ، އެއީ ތިބާދެކެ ލޯބިން ކުރާ ކަމެއް. މީހަކު ދަތުރުކޮށްފާ ދިޔަ މަގެއްގެ މަތީގަ، އެ މަގުގެ ވަކި ހިސާބަކުން ފެށިގެން ދުޝްމަނުންނާ ޢަދާވާތްތެރިންނާ ބައްދަލު ކުރާނެކަން، އެ މަގުގެ ވަކި ހިސާބަކުން އޭނާ ނުރައްކަލާ ކުރިމަތިލާން ޖެހޭނެކަން އެނގޭ މީހަކު، ތިބާ ގާތުގަ ތިބާ އެ މަގުން ދަތުރުކޮށްފާ ދަނިކޮށް، ތިމަގުން ދާކަމުގަ ވާނަމަ، ނުރައްކަލާ ކުރިމަތިލާން ޖެހޭނެ. ސަލާމަތް ބޭނުން ކަމުގަ ވާނަމަ، ތިމަގު ދޫކޮށްފަ ހެޔޮ މަގު ޚިޔާރު ކުރާށޭ ބުނީމަ، އޭނާ ދެކެ ރުޅިއައުމަކުންނެއް އެ ނުރައްކަލަކުން ތިބާ ސަލާމަތެއް ނުވާނެ. އޭނާ ތިބާޔަށް އެ ބުނެދިނީ، ތިބާޔަށް ކުރިމަތިލާން ހުރި ނުރައްކަލެއްގެ ވާހަކަ. އޭނާ އޭނާގެ ޒިންމާ އެވަނީ އަދާކޮށްފަ. ގަދަކަމުން ތިބާ އެ މަގުން ސަލާމަތް ކުރުމަކީ އޭނާ ކުރެވޭނެ ކަމެއް. އެއީ ތިބާގެ އަމިއްލަ އަތުގަ އޮތް ކަމެއް. އެހެންވީމަ، އެ ނުރައްކަލުގެ ވާހަކަ އޮތީމާ، އެކަން އެނގޭ މީހަކު އެ ވާހަކަ ބަޔާންކޮށްދިނުމަކީ، އޭނާ ދެކެ ރުޅިއަންނަން ޖެހޭ ސަބަބެއް. އެއީ އޭނަ ނޫން އެ ނުރައްކާ ތިބާގެ މައްޗަށް ހުށައެޅީކީ. ތިބާ އަމިއްލަ އެ ނުރައްކަލަށް ހުށައެޅެނީ. އެ މަގުން ހިނގާފިކަމުގަ ވާނަމަ، ނުރައްކަލާ ކުރިމަތިލާން ޖެހޭ. ފާހިޝް ކަންތައްތަކާ މުންކަރާތު މަގުން ހިނގާކަމުގަ ވާނަމަ، ތިބާ މަރުވުމަށްފަހުގަ ދުނިޔޭގެ ޙަޔާތުގަ ވެސް އޭގެ ޢަޒާބާ ޢުޤޫބާތާ ތިބާ ކުރިމަތިލާން ޖެހޭ. ކިތަންމެ ރުޅިއަސް، ކިތަންމެ ހިތްހަމަ ނުޖެހުނަސް. އަދި އެއީ މުންކަރާތެއްކަމުގެ ވާހަކަ ބަޔާންކުރާ މީހާ ދެކެ ކިތަންމެ ރުޅިއަސް، އެ މީހާއަށް ތިބާ ކިތަންމެ ނަފްރަތު ކުރިޔަސް، އެ ނުބައިކަމާ ނޭއްގާނިކަމާ ޢުޤޫބާތާ ތިމާ ކުރިމަތިލާން ޖެހޭ. އަދި އެއްވަރު ބޮޑުކޮށް ވިސްނާލައްވާ. ޤިޔާމަތް މަޙްޝަރުގެ ދުވަހަށް ތިބާ އިންކާރު ކުރިޔަސް، އުޚްރަވީ ޙަޔާތަށް ތިބާ އިންކާރު ކުރިޔަސް، ސުވަރުގެއާ ނަރަކަޔަށް ތިބާ އިންކާރު ކުރިޔަސް، ތިބާ މަރުވާނެ، އެ ޙަޤީޤަތާ ކުރިމަތިލާން ޖެހޭނެ. ނަރަކަޔާ ސުވަރުގެ ﷲ ވަނީ އުފައްދަވާފަ. ރައްބު ޖައްލަ ޖަލާލުހު ސުބްޙާނަހު ވަތަޢާލާގެ ޙަޟްރަތުގަ ތިބާ ޙިސާބަށް ހުއްޓެން ހުންނަން ޖެހޭނެ. އެ ދުވަހަކުން މިއުޅެވެނީ ގޯސްކަން އެނގެން، މިކުރެވުނީ ގޯސްކަމެއްކަން އެނގެން، އަލުން އެނބުރި އައިސް ދެވަނަ ފުރުޞަތެއް ހޯދާކަށް ޖާގައެއް ނޯންނާނެ. އެ ފުރުޞަތެއް ވަނީ ފާއިތުވެގެން ގޮސް. އެހެން ބުއްދީގެ އަހުލުވެރިޔަކީ ދުނިޔޭ ޙަޔާތުގަ ތިބާ ހުރި ދުވަހުގަ ހެޔޮ ނަސޭހަތާ އިރުޝާދު އަޑުއަހައިގެން ތިބާ ހެޔޮ ނަސޭހަތް ތަބާވުން. މިއަދު ތިބާ ތި ހިންގާ މުންކަރާތްތަކާ، ފާހިޝް ކަންތައްތަކާ، ނޭއްގާނީ ކަންތައްތަކަށް އަތްޖަހާނެ މީހުން ވަރަށް ގިނަވާނެ. ތިބާގެ އަޑަށް، ތިބާގެ ފަރި ޙަރަކާތްތަކަށް ސަޕޯޓް ކުރާނެ މީހުންނާ، ލައިކު ޖަހާނެ މީހުންނާ، ތިބާގެ ޕޯސްޓްތައް ޝެއާ ކުރާ މީހުން ވަރަށް ގިނަވާނެ. އެމީހުންގެ ސަބަބުން ނުވަތަ އެމީހުންގެ ފަރާތުން ތިބާ ބޭނުންވާ މަޝްހޫރު ކަމަކުން، ތިބާ އެމީހުންނާ މެދުގަ އޮންނަ ގުޅުން ހިފެހެއްޓުމަށް ނުބައި ކަންކަމާ ނޭއްގާނީ ކަންކަން ކުރިޔަސް، މާދަމާ ހަމަ އެއިން އެކަކުވެސް ތިބާޔާ އެކު ޤިޔާމަތް ދުވަހު ނުހުންނާނެ. ها أنتم هؤلاء جادلتم عنهم في الحياة الدنيا فمن يجادل الله عنهم يوم القيامة أم من يكون عليهم وكيلا. އެމީހުންނާ، އެމީހުންގެ ދިފާޢުގަ، ތިބާމީހުން އެމީހުންގެ ދިފާޢުގަ ޖަދަލުކޮށް، ވަކާލާތުކޮށް، ދިފާޢުކޮށް އުޅުނީމު ނޫން ހެއްޔޭ؟ މިއަދު މީހަކު އެއްޗެއް މީހަކު ނުބައިކަމެއް ކުރާއިރުގަ ނުބައިކަމެކޭ ބުނާއިރުގަ، އެއީ މުންކަރާތެކޭ އެކަން ހުއްޓާލާށޭ ބުނީމަ، ވަރަށް ގިނަ މީހުން އެ މީހެއްގެ ދިފާޢުގަ، މުންކަރާ ހިންގާ ބައެއްގެ ދިފާޢުގަ، އެ ކުޅެވަރާ މަޖަލާ ސަކަރާތުގެ އަހުލުވެރިންގެ ދިފާޢުގަ ބޮޑު ޖަމާޢަތެއް ނިކުންނަތަން އަޅުގަނޑުމެންނަށް ފެނޭ. ޖަދަލު ކުރި، ދިފާޢުކޮށް ވާހަކަ ދެއްކި، އެމީހުންގެ ވަކީލުން ގޮތުގަ އެމީހުން ތެދުވި. ސުވާލަކީ، فمن يجادل الله عنهم يوم القيامة أم من يكون عليهم وكيلا. ޤިޔާމަތް ދުވަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ތިބާގެ ދިފާޢުގަ، ތިބާގެ ފަރާތުން ވަކީލު ކުރާ ފަރާތެއް ގޮތުގަ ހުންނާނީ ކާކުތޯ؟ ހަމަ އެކަކުވެސް ނުހުންނާނެ. ތިބާ ކުޅަ ޢަމަލަކާ އެކުގަ ރައްބު ޖައްލަ ޖަލާލުހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ޙާޟިރުވާން ޖެހޭ. އެހެންވީމަ، ޤުރްއާނުގަ ސުންނަތުގަ ތިބާގެ ސަލާމަތަށް ރައްކާތެރިކަމަށްޓަކާ މި ފިތުނަތައް ލާގަތުމުގެ ކުރީގެ ފިތުނާގެ ޒަމާނުގަ ކަންކަން ކުރަން ޖެހޭ ގޮތް ވަނީ ބަޔާންކޮށްދެއްވާފަ. ބުއްދިވެރިޔަކީ އެ ނަސޭހަތްތަކާ އިރުޝާދުގަ ހިފާ މީހާ. ތިމާގެ ސަލާމަތުގެ ވަގުތުގަ ފުރުސަތު އޮއްވާ، ސަލާމަތުގެ އައްސޭރިއަކަށް ދަތުރުކުރުމަށް ތިމާގެ މިސްރާބު ބަދަލުކޮށްލާ މީހާ. ފަހަރެއްގަވެސް ހަވާ ނަފްސުގެ އެދުންތަކުގަ، ފިތުނާގެ އޮއިވަރުތަކުގަ ޖެހިގެން، އެމީހުންގެ އަވާގަ ޖެހިގެން، ތިބާޔަށް ދުނިޔޭގަވެސް، އުޚްރަވީ ޙަޔާތުގަވެސް ސަލާމަތާ ރައްކާތެރިކަމެއް ނޯންނަ. އަޅުގަނޑުމެން ތެރެއިން ކިތައް މީހުންތޯ، ކިތައް ޒުވާނުންތޯ، އިސްލާމް ދީނާ މެދުގަ އިދިކޮޅު ޢަމަލުތައް، އިސްލާމް ދީނަށް ފުރައްސާރަކޮށް، އިސްލާމް ދީނަށް މީސްތަކުން ހިތުގަ ނަފްރަތާ ރުޅިވެރިކަން އުފައްދާ، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަތިވެރި މަޤާމްފުޅުން ހުތުރު އެރުވި ކިތައް މީހުންނަށްތޯ ހުޅަނގު ޤައުމުތަކުން ޙިމާޔަތްދީ ރައްކާތެރިކަން ދީފައިވަނީ. އެމީހުން ލިޔެފަ ހުރި ލިޔުންތައް އަދަބީ ގޮތުންނާ ޢިލްމީ ގޮތުން ރަނގަޅުވެގެންނެއް ނޫން އެމީހުންނަށް ދުނިޔޭގެ ލިޔުންތެރިކަމުގެ އިނާމް ދީފަ ހުރީކީ. ހަމައެކަނި ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ފުރައްސާރަ ކުރީމަ، ކީރިތި ޤުރްއާނަށް އެމީހުން ފުރައްސާރަ ކުރީމަ، އިސްލާމް ދީނަށް އިސްލާމް މުޖްތަމަޢެއްގަ ފުރައްސާރަ ކުރަން ކެރުނީމަ އެމީހުންނަށް އޭނަ ކަމުދިޔައީ. އެމީހުން ގެންގޮސް އެމީހުން ޤައުމުތަކުގެ އެމީހުންނަށް ޙިމާޔަތް ދީގެން، އެމީހުންނަށް ގެދޮރު ދީގެން ކިތައް މީހުންތައް ގެންގޮސް ތިބި. އަދި ބައެއް ފަހަރަށް ބައެއް މީހުންނަށް ބައެއް ކުދިންނަށް ހީވެސްވޭ، ތިމަންނަ އިސްލާމް ދީނަށް ފުރައްސާރަ ކޮށްލާއިރުގަ ތިމަންނަ ނަގާ މަތިފަޑީގަ ބަހައްޓާ، ތިމަންނައަށް ޢިއްޒަތާ ކަރާމަތް އެމީހުން ދޭނެ. އެމީހުން އެންމެ ފުރަތަމަ ކޮޅު ތިބާއަށް ޢިއްޒަތާ ކަރާމަތް ދޭ މަސައްކަތް ކޮށްފާނެ. އެކަމަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުގަ ވާ ޢިއްޒަތާ ކަރާމަތަކީ މަތިވެރިކަމަކީ. އެމީހުން ބަލާނީ ތިބާޔަކީ ތިބާގެ މުޖްތަމަޢުގަ މީހުން ކިހާ ވަރަކަށް ބަލައިގަންނަ މީހެއްތޯ. ތިބާޔަކީ ތިބާގެ ހަތިޔާރެއް ގޮތުން ތިބާ ބޭނުންކޮށްގެން އިސްލާމީ މުޖްތަމަޢެއް ހަލާކުކުރުމުގަ ކިހާ ނުފޫޒުގަދަ މީހެއްތޯ. ނުފޫޒަކީ ބާރަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަތްޕުޅުގަ ވާ އެއްޗެއް. ތިބާގެ އަތުގެ ބާރެއް ނޫން އެއީކީ. އެމީހުން ޓެސްޓު ކުރާނީ މީނާޔަކީ ކިހާ ނުފޫޒުގަދަ، ކިހާ ވަރުގަދަ މީހެއްތޯ އަހަރުންނަށް ބޭނުން ކުރެވޭނެ. އެހިސާބުން ފެށިގެން ތިބާގެ ނުފޫޒެއް، ތިބާގެ މާބޮޑު ބާރެއް، ހައިބަތެއް، މަކާނަތެއް އިސްލާމީ މުޖްތަމަޢެއްގަ ނެތްކަން އެނގުނީމަ، ދެން މަގުމަތީގަ ސަލާން ޖަހައިގެން އުޅެން ޖެހޭނެ. ޢިއްޒަތަކީ ﷲ އަށް ވާ އެއްޗެއް. ޢިއްޒަތަކީ އިލާހުގެ ރަސޫލާއަށް ވާ އެއްޗެއް. ޢިއްޒަތަކީ އީމާނުގެ އަހުލުވެރިންނަށް އޮތް ކަމެއް. ކިތަންމެ ބަޔަކު ކިތަންމެ ވަރަކަށް މީހުން ނިކަމެތި ކުރިޔަސް، ولله العزة ولرسوله. ޢިއްޒަތް ވަނީ ﷲ އަށް. ޢިއްޒަތް ވަނީ އެކަލާނގެ ރަސޫލާއަށް. ޢިއްޒަތް ވަނީ އެކަލާނގެ އީމާންވި އީމާނުގެ އަހުލުވެރިންނަށް. ولله العزة ولرسوله وللمؤمنين. ޢިއްޒަތް ވަނީ ﷲ އަށް، އަދި އިލާހުގެ ރަސޫލާއަށް، އަދި އީމާނުގެ އަހުލުވެރިންނަށް. އެމީހުންނަށް ދުނިޔޭގަވެސް ޢިއްޒަތެއް ކަރާމަތެއް ނޯންނާނެ. ހިތްހަމަޖެހުމެއް ނޯންނާނެ. އެއްވެސް ޙާލެއްގަ އެމީހުންނަކީ ހަމަޖެހިގެން ދުނިޔޭގަ އުޅޭނެ ބައެއް ނޫން. ހިތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިލްކެއް. އެ ހަމަޖެހެނީ، ألا بذكر الله تطمئن القلوب. އެ ހަމަޖެހުން ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަނދުމަކުރީމަ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ، ޒުވާނުން ވިސްނާލަން ޖެހޭ، އަދި ޚާއްޞަކޮށް މިފަދަ ފިތުނަތަކަށް ހުށައެޅިފައިވާ މީހުން، އެމީހުން ނަފްސު އަލުން އަނބުރާ މުރާޖަޢާ ކޮށްލަން އެބަ ޖެހޭ. ހަނދާންކޮށް އެބަ ދެވޭ، ނަސޭހަތް އެބަ ދެވޭ، އިރުޝާދު އެބަ ދެވޭ. ތިބާޔަކީ ލިޔަން ކިޔަން އެނގޭ މީހެއް، ޤުރުއާން އޮތީ ފެންނަން، ޙަދީޘް ބަސްފުޅުތައް އަޅުގަނޑުމެންނަށް ޢިލްމުވެރިން އޭގެ ޝަރަޙަތައް ހުރީ ކުރައްވާފަ. ޢިލްމު އުނގެނި ދަސްކޮށްގެން، ޢިލްމުވެރިންގެ ލަފާގެ ދަށުން އިރުޝާދު ދަށުން މީހާ އުޅެން ދަސްކޮށްފިކަމުގަ ވާނަމަ، ދުނިޔޭގެ ފިތުނަތަކުން، އުޚްރަވީ ޙަޔާތުގެ އޭނަ ކުރިމަތިލާން ހުރި ފިތުނަތަކުން އޭނާ ސަލާމަތްވެ ރައްކާތެރިވާނެ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެއްވާފަ މިވާ އިރުޝާދަކީ، މިފަދަ ފިތުނަތަކެއް އައިސް ލާގަތުމުގެ ކުރީގަ ތިބާ ހެޔޮ ޢަމަލު ކުރާށި. ފަރުޟު ފަސް ނަމާދަށް ރައްކާތެރިވާށި. ދީނުގަ ތިބާ ސާބިތުވެ ހުންނާށި. ދެވޭ ނަސޭހަތްތަކާ އިރުޝާދުތައް އަޑުއަހާށި. ހެޔޮ ރަޙްމަތްތެރިންނާ ހެޔޮ އެކުވެރިންނާ އެކުގަ ވާށި. ނުބައި ކަންކަމާ ނޭއްގާނީ ކަންކަމުން ތިބާ ދުރުވެ ރައްކާތެރިވާށި. އަދި ހަމަ އެއާއެކު ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، ނިކަން ވިސްނާވަޑައިގަންނަވާ. މީހާ އޭނާގެ އަމިއްލަ ނަފްސުގަ އޭނާ ކުރާ ނުބައިކަމެއްގެ އިތުރު، އިސްލާމީ މުޖްތަމަޢެއް ހަލާކުކުރުމަށްޓަކާ އޭނާ ކުރާ މަސައްކަތް. މަސްތުވާތަކެތި ވިއްކުން، މަސްތުވާތަކެތީގެ ވިޔަފާރިކުރުން، އިސްލާމް މުޖްތަމަޢުތަކުގެ މުސްލިމު ޅަ ދަރިން ހަލާކުކުރުން. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނު ޖާނުން މާލުން ޤުރްބާން ވަޑައިގެން، އެކަލޭގެފާނުގެ ބައެއް އަޞްޙާބޭކަލުން ޝަހީދު ވަޑައިގެން، އުފައްދަވާފަ އޮތް، ޤާއިމު ކުރައްވާފަ އޮތް އިސްލާމީ މުޖްތަމަޢެއް، އިސްލާމީ ދަރިޔަކު އައިސް ހަލާކުކުރަން. މުސްލިމް މަންމަޔަކާ، މުސްލިމް ބައްޕައެއްގެ އަތްމައްޗަށް އުފަންވި، މުސްލިމް މައެއްގެ ބަނޑުއަޅާ ވިހޭ ދަރިޔަކު، މުސްލިމް މުޖްތަމަޢުގަ، އެ މުސްލިމް މުޖްތަމަޢުގެ ދަރިން ހަލާކުކުރުމަށްޓަކާ މަސައްކަތް ކުރަން. މަސްތުވާ އެއްޗިއްސަށް ޒުވާނުން ވައްދާ، ތިމާޔަށް މިއަދު ލިބޭ މާލީ މަންފާޔަކަށްޓަކާ، އެ ވިއްކާ، އެ ފަތުރާ، ކިހާ ނުރައްކާތެރިކަމެއް. ޤިޔާމަތްދުވަހު ރައްބު ޖައްލަ ޖަލާލުހު ސުބްޙާނަހު ވަތަޢާލާގެ ޙަޟްރަތުގަ މުދާ ހޯދި ގޮތާ، މުދާ ޚަރަދު ކުރި ގޮތާ މެދު ސުވާލު ކުރައްވާ ދުވަހު، އެ ސުވާލަށް ތިބާ ދޭނީ ކޮން ޖަވާބެއްތޯ؟ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އުއްމަތަށް ނިސްބަތްވެފައިވާ މީހެއްގެ ހައިސިއްޔަތުން، މީސްތަކުން ފެންބޮވައިގަނެ ކަރުހިއްކައިގެންފައިވާ ޙާލުގަ، އިރު މޭލަކަށް ގާތްކުރެވި، މީހުން އެމީހުންގެ ގާތް އޮހޮރޭ ދާ އެމީހުން ކުޑަހުޅާ ހަމަޔަށް، ބައެއް މީހުން އެމީހުން ގާތް އޮހޮރޭ ދާ އެމީހުން ކަކުލާ ހަމަޔަށް، އަނެއްބަޔަކު އެބައިމީހުން ގާތް އޮހޮރޭ ދަލުގެ އެބައިމީހުން ޣަރަޤުވާ ހިސާބަށް، މަޙްޝަރުގެ މައިދާނުގަ އެ ވޭނާ ކެކުޅުމުގަ ތިބޭއިރުގަ، އެމީހުން ކަރުހިއްކުން ފިލުވާލުމަށްޓަކާ އުއްމަތަށް ނިސްބަތްވާ މީހެއްގެ ހައިސިއްޔަތުން އޭނާ އައިސް، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޚާއްޞަ ކުރެވިފައިވާ ޙައުޟުން ފެންއާރުން ފެންބޯން އޭނާ އައިމަ، އެ ފެންއާރު ކައިރިން ތިބާ ފައްސާލެވޭ މަޤާމަކީ ތިބާ ނިކަމެތިވާނެ މަޤާމެއްކަމުގަ ވާނެ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެ ޙާލުގަސް ދަންނަވާނެ، ކީއްވެހޭ އެމީހުން ފައްސާލީ؟ އެމީހުންނީ ތިމަންކަލޭގެފާނު އުއްމަތުގެ މީހުންނޭ. އެކަލޭގެފާނަށް ދެންނެވޭނެ، إنك لا تدري ماذا أحدثوا بعدك. ކަލޭގެފާނަކަށް އެނގިވަޑައެއް ނުގަންނަވޭ އެމީހުން ކަލޭގެފާނަށް ފަހު ކަންތައް ކުރި ގޮތެއް. އެމީހުން ޢަމަލު ކުޅަ ކަންތައްތަކެއް، އަދި އުފެއްދި ކަންތައްތަކެއް، ދީނަށް އަލަށް ވެއްދި ކަންތައްތަކެއް، އަދި ދީނުގަ ތިބެގެން އިސްލާމް ދީނާ މެދުގަ އުފެއްދި ފިތުނަތަކެއް. ނުބައިވެގެންވާ، ނުރައްކާތެރިވެގެންވާ ޢަމަލެއްކަމުގަ ވާނެ. ފިތުނައެއް ފަސާދައެއްކަމުގަ ވާނެ، ފިތުނަވެރި ޢަމަލެއްކަމުގަ ވާނެ. އަޅުގަނޑު މުޖްތަމަޢު ތެރޭގަ މަސްތުވާތަކެތީގެ ވިޔަފާރި ކުރާ މީހުން. އުއްމަތެއް ތި ހަލާކު ކުރަނީ. ދަރިންތަކެއް ތި ހަލާކު ކުރަނީ. އިސްލާމީ އުއްމަތެއް، އެ އުއްމަތެއް ތަރްބިޔަތު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަތްޕުޅުން އެ އުއްމަތެއް ތަރްބިޔަތު ކުރެއްވި ޖީލެއް ތި ހަލާކު ކުރަނީ. އެބައެއްގެ ބައިބޯކަމާ މެދުގަ ޚުދު ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފަޚުރު ވަޑައިގަންނަވާނެ އިސްލާމް މުޖްތަމަޢެއް ތި ހަލާކު ކުރަނީ. ދުނިޔޭގަވެސް އުޚްރަވީ ޙަޔާތުގަވެސް އެމީހުން ކާމިޔާބު ނުވާނެކަން ކަށަވަރު. ދީން އެ ވިއްކާލަނީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރާ ފަދައިން، يبيع دينه بعرض من الدنيا. ދުނިޔޭގެ ފިލާދަނީ މުދަލަކަށް، ކުޑަކުޑަ މުދާކޮޅަކަށް އޭނަ ދީން ވިއްކާލަ. އެހެން މީހުން އޭގެ ތެރެއަށް ވައްދަނީ. ކިހާ ނުރައްކާތެރިކަމެއްތޯ؟ ކިހާ ނުބައިކަމެއްތޯ؟ ތިބާގެ ސަބަބުން ކިތައް ޢާއިލާތު ހަލާކު ޚަރާބު ގޮއްސާވަ. ތިބާގެ އަމިއްލަ ޖީބަށް ވަންނަ ފައިސާ ފޮއްޗެއްގެ އަވައިގަ ތިބާ ޖެހިގެން، އިސްލާމީ ކިތައް ޢާއިލާތޯ ޚަރާބު ހަލާކުވެފަ ތިބަން. އެމީހުންގެ މައިންބަފައިން ކިހާ އުއްމީދެއްތޯ ކުރީ، އެމީހުންގެ ދަރިން ހެޔޮގޮތުގަ ތަޤްވާވެރިކަމާއެކު ޞާލިޙު އަޅުން ގޮތުގަ، އެމީހުންގެ ދުނިޔޭގެ ދިރިއުޅުން ހެޔޮގޮތުގަ އާރާސްތުކޮށްގެން، ދުނިޔެ ހެޔޮގޮތުގަ ތަރްބިޔަތުކޮށްގެން، ރަނގަޅު މުސްތަޤްބަލެއް ޖީލެއް ހޯދާދިނުމަށްޓަކާ ކިތައް މައިންބަފައިން ކުރި އުއްމީދުތޯ ފެނަށް ތި ދުއްވާލަނީ؟ ތިބާގެ ޖީބަށް ވަންނަ މަދު ފައިސާކޮޅެއްގެ އަވާގަ ޖެހިގެން. ވިސްނާ ފިކުރު ކުރަން ޖެހޭ. ދުނިޔޭގެ ޙަޔާތުގަވެސް، އުޚްރަވީ ޙަޔާތުގަވެސް ތިބާ ކާމިޔާބު ނުވާނެ. އިސްލާމް މުޖްތަމަޢެއް ތިބާ ހަލާކުކޮށްފައި. މި ފިތުނަތަކަށް ތިބާ ހުށައެޅިގެން ތި ދަނީ. ހެޔޮ ޢަމަލު ކުރުމުން ތިބާ އެއްކިބާވެ. بادروا بالأعمال فتنا كقطع الليل المظلم. އަނިޔާ މީހާޔަށް ރޭގަނޑު ކަނު އަނދިރިކަން ފަދަ ފިތުނަތަކާ ލާގަތުމުގެ ކުރީގަ ހެޔޮ ޢަމަލު ކުރުމަށް ތިބާ އަވަސްވެ ނުގަތީމަ، އެ ފިތުނާގެ ތެރޭގަ ތިބާ ގެނބިގެން ދިޔައިމަ، ތިބާގެ ހިތް އެވަނީ އަނދިރި ތަނެއްކަމުގަ ވެފަ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ފިތުނާގެ ވާހަކަ އެކަލޭގެފާނު ބަޔާންކޮށްދެއްވާފަވަނީ، އެ ފިތުނަ އިންސާނާގެ ހިތަށް ހުށައެޅިގެން މިވަނީ، تعرض الفتن على القلوب كالحصير عودا عودا، كالحصير عودا عودا. ފިތުނަ އިންސާނާގެ ހަށިގަނޑަށް ހިތުތެރެއަށް ހުށައެޅިގެންދޭ ވިޔަމުންދާ ފޭރާމެއްހެން ފޮތިގަނޑެއް ފަދައިން އެއް ރޮއްޖަށް ފަހު އަނެއް ރޮދި އެގޮތަށް ހުށައެޅެމުންދޭ. މި ފިތުނަތަކާ އެކުގަ ހުށައެޅިގެން ދާ ހިނދުގަ އެ ފިތުނަތަކަށް އިންކާރު ކުރާ މީހާ، އަނެކަކީ ފިތުނަތައް ބަލައިގަންނަ މީހާ. އެ ފިތުނަތަކަށް އިންކާރު ކުރާ މީހާ. ހެޔޮކަމުގަ ސާބިތު ހުންނަ މީހާ. އޭނާގެ ހިތަކީ ސާފު ހުދު، ސާފު ހިލައެއްފަދަ ހިތެއްކަމުގަ ވެގެންދޭ. އޮމާން ހިލައެއްފަދަ ހިތެއްކަމުގަ ވެގެންދޭ. އެއީ އޭގެ މައްޗަށް ޖެހޭ ކޮންމެ އެއްޗެއް ވެސް ދޮވެ ސާފުވެގެންދޭ. އެ ހިލާގެ އެއްވެސް އެއްޗެއް ހަރެއްނުލާ، އެއްވެސް ފިތުނަޔަކަށް އޭގެ ޖާގައެއް ނެތް، ވަންނާކަށް ޖާގައެއް ނެތް. ސާފު އީމާންކަމުގެ މަތިވެރި ނޫރުން ސާފުވެ، ޠާހިރުވެފައިވާ ހިތެއްކަމުގަ އެ ހިތް ވެގެންދޭ. އަނެއް ހިތަކީ، އެ ހިތަށް އަންނަ ކޮންމެ އެއްޗެއް އޭގެ ތެރެއަށް ވަދެ، ހަލާކުވެ، ޚަރާބުވެ، ގަޑުބަޑުވެ، ހިރަފުސްއެޅި، މުޑުދާރުވެފައިވާ ހިތެއްކަމުގަ ވެގެންދޭ. އެ ހިތުގަ ނެތް މުންކަރާތްތައް އިންކާރު ކުރުމުގެ ބާރެއް. އެ ހިތަށް އަންނަ ކޮންމެ އެއްޗެއް ބަލައިގަނެ، އެ ހިތަށް އަންނަ ކޮންމެ އެއްޗެއް އޭނާ ޤަބޫލުކުރޭ. އެ ހިސާބުން އޭނާގެ ނަފްސަށް އެ އުޅޭ ފިތުނަތައް ނޫން އެއްވެސް އެއްޗެއް ނެތް އެ ހިތުގެ ތެރޭ. އެ ފިތުނަތައް ހުށައެޅުމާއެކުގަ އެ ހިތް އެކޮޅުކޮޅުން ޖެހޭ. ފުރޮޅިގެންދޭ. އެއީ އެކޮޅުކޮޅުން ޖެހިފައިވާ ޖޯޑެއްފަދައިން. އެކޮޅުކޮޅުން ޖެހިފައިވާ އެއްޗަކަށް އެއްޗެއް އެޅޭނެ އެއްވެސް ގޮތެއް ނޯންނާނެ. ހިދާޔަތެއް އެ ވަންނާނެ ގޮތެއް ނޯންނާނެ. ތެދުމަގުން އެއްކުރާނެ އަސަރެއް ނޯންނާނެ. އެ ހިސާބުން ފެށިގެން އޭނާގެ ނަފްސަށް އައިސް އޮންނަ ހަވާ ނަފްސު އެދުންތައް ފިޔަވާ އެއްވެސް އެއްޗެއް އެ ހިތް ނުދަނެ. އެ ހިތް އެއްކޮށް ޚަރާބުވެ ހަލާކުވެގެންދޭ. އެހެންވީމަ، މި ފިތުނަތައް އައުމާ އެކުގަ އަޅުގަނޑުމެން ހިތުން ކޮބައިކަން ރަނގަޅު ކޮބައިކަން ގޯސް އެނގޭ ދަރަޖައަށް ހެޔޮކަމުގަ އަޅުގަނޑު މަޝްޣޫލު ނުވެއްޖިއްޔާ، ފިތުނަތަކަށް ހުށައެޅޭނެ ކޮންމެ އިންސާނަކުވެސް. އެހެންވީމަ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މި މަތިވެރި އިރްޝާދު އަޅުގަނޑުމެން ހަނދާނަށް ގެންނަންވީ. މި ފިތުނަތައް އައިސް ލައިގަތުމުގެ ކުރީގަ އަޅުގަނޑުމެން ހެޔޮ ޢަމަލު ކުރުމަށް އަވަސްވެގަންނަންވީ. އޭރުން އަޅުގަނޑުމެންނަކީ އަބަދުވެސް ފިތުނައިން ރައްކާތެރިވެފައިވާ، ފިތުނާގެ ޙާލަތުގަ ހެޔޮގޮތުގަ ތެދުމަގުގަ ސީދާވެ ތިބޭ ބައެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާނެ. އަދި ސުވާލެއް އަޅުގަނޑުމެންނަށް އޮތްކަމުގަ ވާނަމަ، ހަމަ މި ލައިވްއަށް ތިބޭފުޅުން ކޮމެންޓެއް ކޮށްލީމަ އަޅުގަނޑުމެންނަށް އެ ސުވާލުގެ ޖަވާބު ދެވޭ ކަމަށް ވެއްޖިއްޔާ ދެވޭތޯ މަސައްކަތް ކުރާނަން އިންޝާﷲ. ސުވާލެއް މިތާނގަ އައިސް، ދަމުނަމާދުގަ ކިޔާނެ ރަނގަޅު ދުޢާއެއް ވިދާޅުވެ ދެއްވަފާނަންތޯ؟ އާދެ، އާއްމުކޮށް އަޅުގަނޑުމެންނަށް މި ދަމު ނަމާދުގެ ތެރޭގަ އާއްމުކޮށް ކިޔާ އުޅެނީ ހަމަ ނަމާދުގަ ކިޔުމަށް ވާރިދުވެފައިވާ ދުޢާތައް. ދެން އޭނާޔަށް ދަމު ނަމާދުގެ ނިންމާފަ، އެ ނަމާދުން ބޭރުގަވެސް ދަންވަރު ވަގުތުގަ އޭނަ ދުޢާ ކުރޭ. އަދި ފަހު އައްތަޙިއްޔާތުގެ އިބްރާހިމް ޞަލަވާތް ކިޔަވާ ފަހުން އޮންނަ ވަގުތުގަ ނަމާދު ތެރޭގަސް އޭނަ ދުޢާ ކުރޭނެ، އޭނަ ބޭނުން ކޮންމެ ކަމަކަށް. އޭނަގެ އަމިއްލަ ޢިބާރާތުން ވެސް ދުޢާ ކުރޭ. އަދި މި ޢަރަބި ބަހުން އޭނަ ދުޢާ ކުރަން ނޭނގޭ ކަމުގަ ވާނަމަ، ހަމަ ދިވެހި ބަހުން ވެސް އޭނާޔަށް ނަމާދުގެ ތެރޭގަ، ސުންނަތް ނަމާދުގެ ތެރޭގަ ދުޢާ ކުރުމަކީ އެ މައްސަލައެއް ނޫން. މީގެ ނުކުތާއަކީ އޭނާ ބޭނުންވާ ކަމެއް، އެ ދުނިޔަވީ ކަމެއް ކަމުގަ ވެސް ހުއްދަ ކަމެއް. އޭނާގެ ޢިބާރާތު، އޭނާގެ އާދޭސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުގަ ދެންނެވުން މީގަ ހަގީގަތުގަ އެ މުހިންމު ކަމަކީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސަޖިދަ ކުރެއްވި ދުޢާތަކުގެ ތެރޭގަ އެއް ދުޢާއެއް ވަރަށް މުހިންމު ދުޢާއެއް، އަޅުގަނޑުމެންގެ މައުޟޫޢާ ވެސް ހަމަ ގުޅޭ ވަރަށް މުހިންމު ދުޢާއެއް. يا مقلب القلوب ثبت قلبي على دينك. އޭ ހިތްތައް ފުރޮޅުއްވާ އިލާހު، މި އަޅާގެ ހިތް އިބަ އިލާހުގެ ދީންމަތީގަ ސާބިތު ކުރައްވާނެ. އެހެން ހިތްތައް އެކި އެކި ސަބަބުތަކާ ހުރެ ފުރޮޅިގެންދާ ޒަމާނަކަށް އަޅުގަނޑު ކުރިމަތިލާއިރު، އެ ހިތް، އެ ހިތުގެ ވެރިރަސްކަލާނގެ ޙަޟްރަތުގަ ދެންނެވުން، އެ ހިތް އެ އިލާހުގެ ދީންމަތީގަ ސާބިތުކޮށް ލަހައްޓަވާތި. މީ ސަޖިދާގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަރަށް ގިނައިން ކުރެއްވި ދުޢާއެއް. އެހެން ހަމަ ދަމު ނަމާދުގަސް އަޅުގަނޑުމެންނަށް ސަޖިދާގަ ހަމަ ގިނަ ގިނައިން މި ދުޢާ ކުރެވިދާނެ. އަދި އެހެނިހެން ނަމާދުތަކުގެ ސަޖިދާގަސް ހަމަ ގިނަ ގިނައިން މި ދުޢާ ކުރެވިދާނެ. އޭރުން މި ދެންނެވި ކަހަލަ ފިތުނަތަކާ، ނުބައި ނޭއްގާނީ ކަންކަމުން އަޅުގަނޑުމެން ސަލާމަތްވެ ތިބޭ. އަދި އަޅުގަނޑުމެން މި ލައިވް ފަށަން ގަސްތުކޮށްފަ އޮތީ 10 ގަޑި 15ގަ، އަދި ނިންމާލަން ގަސްތުކޮށްފަ އޮތީ 11 ގަޑި 15ގަ. އެހެން އަޅުގަނޑުމެން އިތުރު ސުވާލެއް އަޅުގަނޑަކަށް ފެންނާކަށް ނެތް. މި އައިސް އޮތްތަނެއް. ގޯސްކަމެއް ދޫކޮށްލާ މާތް ﷲ. ގަންދީ ހުވާ ކުރުމަކީ ކޮންކަހަލަ ކަމެއްތޯ؟ އާދެ، ނުބައިކަމެއް ދޫކޮށްލަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގަންދީ ހުވާ ކުރުމަކީ އެއީ ހުއްދަ ކަމެއް. ހުވާއެއް ވެއްޖިއްޔާމެ އޭނަ ހުވާ ކުރާ ކަމަކާ ޚިލާފަށް ކަމެއް ކުރެއްޖެމެ ހުވާ ކައްފާރާ އޮންނާނެ. ކައްފާރާ އޭނަ ދޭންޖެހޭނެ އެކަމަކަށް ޚިލާފު ވެއްޖެކަމަކަށް. ހުވާކުރުމަކީ އެ ހުއްދަ ކަމެއް. ދެން މީގަ އަޅުގަނޑު ވިސްނާލަން ޖެހޭ ނުކުތާއަކީ، މި އަޅުގަނޑުމެންގެ ނަފްސު ހެޔޮގޮތުގަ ތަރުބިޔަތު ކޮށްގެން، އެ ހެޔޮގޮތުގަ ތިބެވޭތޯ އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ވެސް ދޯ ހަގީގަތުގަ. އެއީ މިދެންނެވި އިންސާނުން އަޅުގަނޑުމެންނަކީ. އިންސާނުން ވީމަ މީހާ އަދި ކުށްފާފަޔަކުން ތައުބާ ވިޔަސް، އޭނަ އެއްވެސް ފާފަޔަކަށް އަރާ ނުގަނެ، މި ނުއެއް ހުރެވޭނެ ޤިޔާމަތާ ޖެހެންދެން. އެހެން މިސާލަކަށް ގޯސް ކަމެއް ނުކުރާން އޭނަ ހުވާކޮށްފި ކަމުގަ ވާނަމަ، ދެން ހަމަ ކޮންމެ ގޯސް ކަމެއް ކުރާ އެއްކަލަ ހުވާޔާ އޭނަ ޚިލާފު އޮންނާނެ. މާނައަކީ އެ ހިސާބުން އޭނަ ކައްފާރާ ދޭން ޖެހޭނެ ހުވާގެ. އެހެން ހިސާބުން ފެށިގެން މީހާ އެ ވަންނަނީ އަސްލު އޭނަ ވަންނަން ނުޖެހޭ ކަންތައްތަކަށް އޭނަ އެ ވަންނަނީ. އިސްލާމް ދީނުގަ ނެތް އެގޮތަށް ޖުމްލަކޮށް މީހާ މި ވެސް ގޯސްކަމެއް ނުކުރާން ހުވާކޮށްގެން އެގޮތުގަ އޭނަ ކުރިޔަށް ދާކަށް. ރަނގަޅު ގޯސްކަމެއް ކޮށްގެން ހުވާކުރިސް ނުކުރިސް. އެހެނަސް އަޅުގަނޑު ދަންނަވަނީ އެގޮތަށް ގޯސްކަމެއް ނުކުރާން އަޅުގަނޑު ހުވާކޮށްފިކަމުގަ ވާނަމަ، އެފަދަ ހާލަތެއްގަ އިންސާނާ ގޯސްކަމެއް ކުރެ ކޮންމެ ފަހަރަކު އޭނަ ހުވާ ކައްފާރާ ދޭން ޖެހޭތާ އަންނާނެ. އެހެން އެ ހިސާބުން ފެށިގެން މީހާ އިތުރު އުނދަގުލަކަށް ވާނެ. އެހެން މީގަ ވާންވީ ނުބައި ކަންތައްތައް ނުކުރުމުގެ އަޒުމުގަ އޭނަ ނުބައި ކަންތަކާ ދުރުވުމަށް މަސައްކަތް ކުރުން. އެކަމަކު މިސާލަކަށް އޭނަ ދުރު ނުވެގެން އުޅޭ ވަކި ފާފައެއް. އެ ވަރަށް ސާފުކޮށް އެނގޭ ކޮން ކަމެއްކަން. އެހެން ވެއްޖެއްޔާ އޭނަ ގަބޫލު ކުރެވުނީ ތިމަންނަ މިސާލަކަށް އެކަމަށް ހުވާކޮށްފިކަމުގަ ވާނަމަ ތިމަންނަ އޭގަ ދެމިހުރެވިދާނެކަން. އެހެން ވެއްޖެއްޔާ އޭގަ އެގޮތަކަށް ކުރުގުން އޭނަ އިން ސަލާމަތްވެވޭނެ ކަމަށް އުއްމީދު ކުރެވެންޏާ އެގޮތުގަ ހުވާ ކުރުން މައްސަލައެއް ނުވޭ. އެހެނަސް އާންމުކޮށް ގޯސްކަމެއް ނުކުރާން އޭނަ ހުވާކޮށްފިކަމުގަ ވާނަމަ، އެ ހިސާބުން ފެށިގެން އޭނަ އެވަންނަނީ ވަރަށް ބޮޑު އޮޅުންބޮޅުންތަކަކަށް. ކޮބައިތޯ ގޯސްކަމަކީ ތިމަންނަ ކުރެވިއްޖެތޯ ނުކުރެވިއްޖެތޯ، އަނެއްކާ ތަކުރާރުކޮށް ކަމެއް ކުރޭ ހާލަތުގަ އަނެއްކާ ސަބަބު އެ މި އުނދަގޫ ތެރެ ވަދެގެން ދާނެ. އެހެންވީމަ އެއްނޫން ބޮޑަށް ރަނގަޅު ގޮތެއް. ބޮޑަށް ރަނގަޅު ގޮތަކީ ހެޔޮ ނަސޭހަތް އަޑު އަހައިގެން، ހެޔޮ ކަންކަމާ ކައިރިވެ، ނުބައި ކަންތައްތަކުން ދުރުވެ، ރައްކާތެރިވެ، އަދި ނުބައި ކަމެއް ކުރެވިއްޖެ ކަމުގަ ވާނަމަ ވަގުތުން ތައުބާވެ، އަލުން ބަލުން އެފަދަ ކަމަކަށް އަރާ ނުގަތުމަށް އަޒުމް ކަނޑައަޅައިގެން އޭނަ ކުރިޔަށް ދިޔުން. އެހެންވީމަ އަޅުގަނޑު މިރޭ މިހާ ހިސާބުން މި އަދި އެހެނިހެން ނަމާދުތަކުގެ ސަޖިދައިގެ ނިންމާލާ އިންޝާﷲ. އާދިސް ބެހޭ ސުވާލެއް ޝޭޚް، އަޅުގަނޑުގެ ސުވާލަކީ، ނަމާދު ނުކުރާ އޮންލައިން ޖުވާ ކުޅޭ ފިރިހެނަކާއެކު އުޅެން ހުއްދަވާނެތޯ؟ މި ރާއްޖޭގަ ކޯޓް ޑިވޯސް ނުކޮށް ދޭ ޑިވޯސް ވާން އުޅުނަސް. ނަމާދު ނުކުރާ މީހެއްކަމުގަ ވާނަމަ، ފުރަތަމަ ގޮތަށް ކަމަކަށް އޮންނާނީ އެމީހަކަށް ނަސޭހަތް ދިނުން، އިރްޝާދު ދިނުން. އަދި މީހަކު ނަސޭހަތް ގަބޫލު ނުކުރާކަމަށް ވެއްޖިއްޔާ، ދަންނަ މީހެއް ކައިރި ގެންގޮސްގެން ވެސް ދަންނަ މީހެއްގެ ނަސޭހަތް އޭނަ އިއްވައިގެން ނަމަވެސް، އެކަމު ކަންކަން އޮންނަ ގޮތް ބަޔާން ކޮށްދިނުން. ދެން އެއާއެކުވެސް އޭނަ އިސްލާހު ނުވާކަމަށް ބެލެވެންޏާ، އަދި އިސްލާހު ވާނެކަމުގެ އުއްމީދެއް ނެތްކަމަށް ވާނަމަ، ނަމާދު ނުކުރާ މީހަކާއެކު އޭނަގެ ދިރިއުޅުން ކުރިއަށް ގެންދިއުން އެއީ ހުއްދަވެގެން ވާ ކަމެއް. ނަމަވެސް އެ ޚާއްޞަކޮށް ނަމާދުގެ ވާޖިބުކަމަށް އޭނަ އިންކާރު ނުކުރާ ކަމުގަ ވާނަމަ، އެ ކޮންމެސް ވަރެއްގެ އުއްމީދެއް އޭނަގެ އޮތްކަމުގަ ވާނަމަ، އަދި ޚާއްޞަކޮށް މިސާލަކަށް ދަރިން ތިބޭ ހާލަތުގައި ދިރިއުޅުން ރޫޅާލަން ބިއްސިލާ ކަމުގަ ވާނަމަ، އެއަށް އޭނަ އަޅަންޖެހޭ ފިޔަވަޅުތައް އަޅަންޖެހޭނެ. އަޅާފަވެސް އެ ސަލާމްވާނެ، އެކަމުން ރައްކާތެރިވާނެ މަގެއް ނެތްކަމަށް ފެންނަންޏާ އެފަދަ ހާލަތެއްގަ ވަރިއަށް އެދެވިދާނެ. ދެން ނަމާދު ނުކުރާކަމަށް ވެއްޖެއްޔާ މިއީ ވަރިވުމަށް އެދުން ޝަރުޢީ ގޮތުން މަޤްބޫލު ސަބަބެއް އެއީ. އަދި ކޯޓުތަކުން ސަބަބު ބަލާވެސް ގަންނަން ޖެހޭނެ. އަދި ޖުވާކުޅުން ފަދަ މި ބޮޑެތި ފާފަތައް ތެރެއިން ފާފައެއްގަ އޭނަ ދެމިހުންނަ ކަމުގަ ވާނަމަ، އެކަންކަން އޭނަ ދޫކޮށް ނުލާ ކަމުގަ ވާނަމަ، އަންހެން މީހާ ހަމަ ހުއްދަވެގެން ވޭ. އެ ފާފަޔަކަށް އެއީ ކޮންމެއަކަސް އެއީ ބޮޑުވެގެންވާ ޙަރާމް ކަމެއް ކަމުގަ އޭނަ ދެމިހުރުން، އެކަން އޭނަ ދޫކޮށް ނުލުން، އެކަމުގެ ސަބަބުން އާއިލާއަށް ވެސް އަދި ދަރިންނަށް ވެސް އެތައް ބައިވަރު އުނދަގޫތަކެއް ކުރިމަތިލާން ޖެހޭ. އެހެންވީމަ ހަމަ އެއީ ހުއްދަ ކަމެއް ވަރިއަށް އޭނަ އެދުމަކީ. ކައްފާރާގެ މިންވަރަކީ ކޮބައިތޯ؟ ކައްފާރާއަކީ ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރާފަނީ، فكفارته إطعام 10 مساكين من أوسط ما تطعمون أهليكم أو كسوتهم أو تحرير رقبة. އެ ކައްފާރާއަކީ އަޅަކު މިނިވަން ކުރުން. ފުރަތަމަ ޙަދީޘް ކުރާފަވަނީ މި ތިން ކަމުގައި އިޚްތިޔާރު ލިބިފައި، 10 މިސްކީނުންނަށް ކާންދިނުން ނުވަތަ އެމީހަކު އޮރިޔާން ނިވާ ކުރާނެ ސާމާނު ދިނުން، ނުވަތަ އަޅަކު މިނިވަން ކުރުން. މި ތިން ކަމުގަ ބޭނުން ކޮންމެ ކަމެއް އޭނަ އިޚްތިޔާރު ކުރެވިދާނެ. މިއިން ކަމެއް ނުކުރެވޭ މީހާ ވިދިވިދިގެން ތިން ދުވަހު ރޯދަ ހިފުން އެއީ ހުވާގެ ކައްފާރާއެކޭ. އާ އަހަރު ފާހަގަކުރުމުގެ ބޭއްވުނު ޝޯގަ ބޮލުގަ ދަޅު ފަޅުވައިގެން ތިބިތަން ފެނިފައިވާތީ މީހުން ކަންބޮޑުވެ އެ ވާހަކަ އެބަ ދައްކައޭ. ވީމާ މިކަމާ މެދު އެއްޗެއް ވިދާޅުވެ ދެއްވަފާނަންތަ؟ މީގަ އަޅުގަނޑުމެން ފުރަތަމަ ކަމަކީ މި ބާވަތުގެ ކަންތައްތަކުން އާއްމުކޮށް މި ހިނގަނީ މުންކަރާތް. ދެކަމަށް އަޅުގަނޑުމެންނަށް މިކަހަލަ ކަންތައްތަކުން މި ނަގައިގަނެވޭ ކަމަކީ، މިއުޒިކާ ނެށުމާ މިކަހަލަ މި ބާވަތު ކަންތައްތައް މި ގެންދަނީ ޝައިޠާނާގެ، މި ޝައިޠާނާ ކަންކަން. އެހެންމަ މީގަ ނީންނަ ވަކިކަހަލަ އިމެއް، އަނެއް ވަކި ހިސާބުގައި ތިނެއް ހުއްޓޭނެ. އޭގަ ދަތުރުކުރާ މީހާ ދަމުން ދަމުން ގޮސް ހަމަ ހުރިހާ ގޮތަކުން ވެސް، ހުރިހާ ގޮތަކުން ވެސް ޝައިޠާނާއާ ވައްތަރުވުން އޮންނާނެ. ހަޑިމުޑުދާރުކަމުން ވެސް، އެ ޖަނަވާރުންނާ ވައްތަރުވެން ކަމުގައި ވީނަމަވެސް، ބޮލުގަ ދަޅުލާން ކަމުގައި ވީނަމަވެސް، ގަޔަށް ކެހެރި ފަޅުވާން ކަމަށް ވެސް، އަދި އެނޫން ގޮތަކުން ވެސް މީ ކޮންމެ ސިފަޔަކުން ޝައިޠާނާއާ ވައްތަރުވުން، އޭނާ ކުރާ އަޅުކަމަކާ ހިސާބަށް ބައެއް ފަހަރަށް މިކަންކަން ދާނެ. އެހެން ވަކި ހިސާބަކުން އެ ވަކި އިމެއްގަ ހުއްޓިއެއް ނުހުންނާނެ އެކަންކަމެއް. އެ ދާނީ ހަމަ ދުވަހެއް ދުވަހަކަށް ފަހަރަކަށް ފަހަރަށް އޭތި ޕްރޮމޯޓްވަމުން މައްޗަށް ދާނެ. އެހެންމަ އޭގަ ހިނގާފާނެ ކިތަންމެ ފަދަ ނުބައިކަމެއް، ނޭއްގާނިކަމެއް، ކިތަންމެ ހަޑިމުޑުދާރުކަމެއް. އެހެންމަ އަޅުގަނޑު މިދަންނަވަނީ އެކަހަލަ ކަންކަމަކީ ޝައިޠާނާގެ ޢަމަލު ތެރެއިން ވާ ކަންތައްތަކެއް. ޞަޙީޙު ބުޚާރީއާ މެދު ޝައްކު އުފައްދާ މީހުން އުޅޭ މާ ފަހުން ދީނު ފޮތެކޭ ކިޔާ. އެއްސަމަ ބޭފުޅުން ބައެއް މީހުން ބުނާ އެއްޗެއް. އެހެންނަމަވެސް އެއްވެސް ހާލެއްގަ ރަނގަޅު ވާހަކައެއް ނޫން. ޞަޙީޙު ބުޚާރީގައި އިމާމު ބުޚާރީ ޞައްޙަ ކަމަށް ވިދާޅުވެފަ ހުރި ޙަދީޘް ބަސްފުޅުތަކަކީ އެއީ ހަމަ ޞައްޙަ އެއްޗެއް ކަމުގަ އަޅުގަނޑު ބަލައިގަންނަން ޖެހޭ. ރަނގަޅު ބޮޑު މުސާރަ ލިބޭ މީހަކު މުދަލު ޒަކާތް ނެރޭ މިންވަރަށް ފައިސާ ނުބަހައްޓާ ބޭކާރު ހަރަދު ކުރުމުގެ ސަބަބުން މުދަލު ޒަކާތް ވާޖިބު ނުވާނެތޯ؟ އިސްރާފު ކުރުމަކީ ޙަރާން ކަމެއް އެއްވެސް ހާލެއްގަ. ދެން އަދި ޚާއްޞަކޮށް މިސާލަކަށް އޭނާ މުދަލު ޒަކާތް މި ނުދެއްކުމުގެ ގަސްތުގަ ނޫނިޔާ މި ޒަކާތް ދައްކަން ޖެހޭ ދުވަސް އަންނަން ވާ އިރަށް އަތުގަ ފައިސާ މަދުކުރުމުގެ ނިޔަތުގަ ކުރާކަމަށް ވެއްޖެނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާގެ ނިޔަތަށް ވެސް ޖަޒާ ދެއްވާ. ދެން ވެސް އޭނާގެ ހުއްދަ، އޭނާގެ ހުއްދަ ކަންތައްތަކެއް މިދެންނެވީ އޭނާގެ އާއިލާ ޚަރަދު ބަރަދަށް އާއްމު އުސޫލަކުން ކުރާ ޚަރަދުގެ ތެރެއިން އޭނާ އަހަރު ހަމަވާއިރުގަ ނިޞާބަށް ވަރު މަދުވެފަ ހުރެއްޖިއްޔާ، އޭނާ ޒަކާތް ނުދެއްކުމަކީ އޭނާ ފާފަވެރިއެއް ނުވާނެ. އެހެންނަމަވެސް ހަމަ އެ ފައިސާ އިސްރާފު ކުރުން އެއީ ޙަރާން ކަމެއް. އަދި އޭގެ ސަބަބުން ތި ވިދާޅުވާހެން ހަމަ އެ ޒަކާތު ޙައްޤު ވެސް ފާއިތުވެގެން ދާނެ. އެހެންވެ އެ އިސްރާފު ކުރުން މީގެ މައްސަލައަކަށް ވާނެ. އޭގެ ސަބަބުން އިސްރާފު ކުރުމުގެ ޙަރާންކަމުގެ ފާފަ އޭނަ ވެގެން ދާނެ. އަދި އޭގެ އިތުރުން މިދެންނެވިހެން ޒަކާތުގެ ޙައްޤުން ވެސް މީހުން މަޙްރޫމް ވާނެ. އޭނާ އެވަރަށް އިސްރާފު ކުރާ ކަމަށް ވެއްޖެ. ދެ ހިސާބުން އޭނަ ގޯސްވެގެން ދާނެ. މިހާ ހިސާބަށް އަޅުގަނޑު މިރޭގެ މި ލައިވް ނިންމާލާނެ. އަދި ސިފާރު ހުރިހާ ބޭފުޅުން މި އަޅުގަނޑުމެންނާ އެކު ހޭދަކުރި ވަގުތުކޮޅަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. جزاكم الله خيرا. والسلام عليكم ورحمة الله وبركاته.